హరే కృష్ణ భక్తులందరికీ ఇస్కాన్ మ్యాంగ్లూర్ వారి 18 రోజుల గీతా క్లాసులో 11వ రోజు విశ్వరూప సందర్శన యోగం. అందరికీ స్వాగతం. హరే కృష్ణ. కళ్యాణి మాతాజీ మీరు కో హోస్ట్ ఇప్పుడు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణి. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपीश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे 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 राम రామ రామ హరే హరే. హరే కృష్ణ భక్తులందరికీ అటెండెన్స్ ఫామ్ పోస్ట్ చేశారు మాతాజీ. అందరూ దయచేసి ఇప్పుడే క్లిక్ చేసి అటెండెన్స్ తీసుకోండి. హరే కృష్ణ. సో విశ్వరూప సందర్శన యోగము. మొట్టమొదటగా ఇది అర్జున ఉవాచతో ప్రారంభం. మదనుగ్రహాయ పరమం గుహ్యమధ్యాత్మ సంజ్ఞితం యత్వయోక్తం వచస్తేన మోహోయం విగతో మమ. సో అర్జునుడు అంటున్నాడు ఏమని, నా మీద అనుగ్రహంతో ఈ పరమ గుహ్యమైన ఆధ్యాత్మిక జ్ఞానాన్ని విన్న తర్వాత యత్వయోక్తం వచస్తేన నీ యొక్క వచనాలతో మోహోయం విగతో మమ నా మోహం అంతా కూడా తొలగిపోయింది, వదిలిపోయింది అంటున్నాడు. కాబట్టి ఈ అతి రహస్యమైన ఆధ్యాత్మిక జ్ఞానాన్ని నువ్వు నాకు అనుగ్రహంతో చెప్పిన ఈ ఉపదేశాలను విన్న తర్వాత నా మోహం తొలగిపోయింది అంటూ ఇంకా ఏమంటున్నాడంటే ఏవమేతత్యథాత్మానం పరమేశ్వర ద్రష్టుమిచ్ఛామి తే రూపం ఐశ్వరం పురుషోత్తమ. పురుషోత్తమ పరమేశ్వర అంటూ భగవంతుని సంబోధిస్తూ నువ్వు స్వయంగా వర్ణించినట్లు నీ యొక్క నిజమైన తత్వంలో ఆ స్థితిలో ఇక్కడ నిన్ను ఇక్కడ చూస్తున్నా కూడా ఈ జగత్తులోకి నువ్వు ఏ విధంగా ప్రవేశించావో నేను చూడాలని కోరుకుంటున్నాను. నీ యొక్క ఆ రూపాన్ని చూడాలని ఉంది అని అంటున్నాడు అనమాట. సో నిన్ను నేను ఇక్కడ స్వయంగా చూస్తున్నా కూడా నువ్వు ఈ విశ్వమంతా వ్యాపించి ఉన్నావు అని అంటున్నావు కదా. ఒక్కసారి ఆ విశ్వమంతా వ్యాపించి ఉన్న ఆ విశ్వరూపం ఎలా ఉంటుందో చూడాలని.
అయితే అని అడిగాడు. "ఈ విశ్వమంతా వ్యాపించి ఉన్నావు అంటున్నావు గదా! నువ్వు ఎలా ఆ విశ్వమంతా వ్యాపించి ఉన్న విశ్వరూపం ఎలా ఉందో ఒకసారి చూడాలని ఉంది" అని అడిగాడు. ఎందుకు అడిగాడు అర్జునుడు? విశ్వమంతా ఉన్న వ్యాపించి ఉన్నావు. అది చూడాలనుంది అని ఎందుకు అడిగాడు? అర్జునుడికి మరి నమ్మకం లేక అంటే నిజంగా వ్యాపించి ఉన్నాడా అని అంటే ఆహ్, భగవంతుడు చెప్పిన విషయం మీద నమ్మకం లేక అడిగాడా? లేకపోతే ఆహ్, నేనేదో గొప్ప భక్తుడిని నాకు చూసే అధికారం ఉందనుకుని అడిగాడా? దేనికడిగాడు? ఎవరైనా చెప్పగలిగితే చాట్ బాక్స్‌లో టైప్ చేయండి ఆన్సరు. మన్యసే యది తచ్చక్యం మయా ద్రష్టుం ఇతి ప్రభో యోగీశ్వర తతో మే త్వం దర్శయాత్మానమవ్యయం. మన్యతే అయితే చూడాలనుంది అన్నాడు. కానీ చూపించు అనడంలా. ఏమంటున్నాడు వెంటనే? మన్యసే యది తచ్చక్యం. ఇది నా ఆహ్, ఇది చూడటం ఆహ్, నా శక్యం అవుతుంది అనుకుంటే, నాకు సాధ్యపడుతుంది అనుకుంటే, నువ్వు మయా ద్రష్టుం ఇతి ప్రభు. నేను దీనిని చూడగల అంటే దర్శించగలిగే సమర్థత ఆహ్, నాకుంది అని నువ్వు అనుకుంటే, నువ్వు నాకిది చూపించు. చూడాలనుంది చూపించు అనకుండా చూడాలనుంది. కానీ నువ్వు నేను చూడగలను, చూసే సమర్థత నాకుంది. అని అనుకుంటే చూపించు ప్రభూ. యోగీశ్వర తతో మే త్వం. యోగీశ్వర నువ్వు నాకు దర్శయాత్మానం అవ్యయం. ఆ అవ్యయమైన రూపాన్ని, అపరిమితమైన విశ్వరూపాన్ని నాకు చూపించు. అయితే ఆ విశ్వరూపాన్ని దర్శించే సమర్థత నాకుందని నువ్వు అనుకుంటే చూపించు అంటున్నాడనమాట. అక్కడ మళ్ళీ తన యొక్క వినయాన్ని ప్రదర్శిస్తున్నాడు. చూపించు, చూడాలనుంది చూపించు అనకుండా, చూడాలనుంది కానీ నువ్వు నేను చూడగల సమర్థత నాకుందనుకుంటే చూపించు అని తన వినయాన్ని చూపిస్తున్నాడు. నాకు ఉంది, చూడాలనుంది. కానీ మరి నువ్వు గనక నేను చూడగల సమర్థుడిని అనుకుంటే చూపించు అని చెప్పి అడుగుతున్నాడు. సో, అక్కడ అతని యొక్క వినయం మనం చూస్తున్నాం. సో, క్వెషన్ ఏమిటి ఇందాక అర్జునుడు విశ్వరూపాన్ని చూపించమని అడిగాడు. దేనికి? అతనికి శ్రీకృష్ణుడు నిజంగానే విశ్వమంతా వ్యాపించాడా లేదా అని ఏమైనా ఎక్కడో మనసులో డౌటుందా? నేనేదో గొప్ప భక్తుడిని గదా! కొంచెం చూసే అర్హత నాకుంటుంది అనుకుని అడిగాడా? దేనికడిగాడు? ఎవరైనా చెప్పగలిగితే మరి చాట్ బాక్స్‌లో టైప్ చేయమన్నాను. ఆన్సర్సు సుజాత మాతాజీ ప్రపంచానికి స్వామి గొప్పతనం తెలియాలని. కరెక్ట్. వెరీ గుడ్. Ramadevi Mataji, he wanted to see all that Krishna mm, told him about his limitless expansion. Very good. Viswam wanted to have practical experience. కరెక్ట్. అంటే అన్ని భగవంతుడు మరి ఇవన్నీ వర్ణించి చెప్పారు. నేనున్నాను విశ్వమంతా వ్యాపించి. కాబట్టి అయితే ప్రపంచానికి స్వామి గొప్పతనం తెలియాలని కరెక్ట్ ఆన్సర్. సో, భగవంతుడి మీద కంప్లీట్ నమ్మకం ఉంది అర్జునుడికి. ఆయన చెప్పిందంతా నిజమేనని తెలుసు. హ్మ్. అది కానీ ఎందుకు అడిగాడు అంటే, మరి ముందు ముందు తరాల వాళ్ళు ఇది చదివినప్పుడు కొందరు నమ్మరేమో, ప్రపంచం అందరికీ కూడా ఆహ్, భగవంతుడి గొప్పతనం తెలియాలి అని చెప్పి స్వయంగా చూపించమని అడగటానికి కారణం అది. తనకి నమ్మకం లేక కాదు. తనేదో గొప్ప భక్తుడిని అనుకుని చూసే అర్హత నాకుంది అని అలా అనుకుని కాదు. సో, అది ఇక్కడ చెప్తున్నారు. ఎందుకు అడిగాడు అర్జునుడు శ్రీకృష్ణుడిని యూనివర్సల్ ఫార్మ్ అంటే విశ్వరూపాన్ని చూపించమని ఎందుకు అడిగాడు? భగవంతుడు చెప్పిన మాట మీద నమ్మకం లేక కాదు. నేనేదో గొప్ప భక్తుడిని నాకు చూపించే చూసే అర్హత ఉందనుకున్నా కాదు. టు కన్విన్స్ పీపుల్ హూ విల్ కన్సిడర్ కృష్ణ యాజ్ ఎన్ ఆర్డినరీ పర్సన్.
కొంతమంది నమ్మని వాళ్ళు ఉంటారు కాబట్టి ఈ విశ్వరూపం ఆయన చూపిస్తే వాళ్ళు కూడా నమ్ముతారు అనే ఉద్దేశంతో భగవంతుడు శ్రీకృష్ణుని అర్జునుడు అడగటం జరిగింది. అది వెరీ గుడ్. ధన్యవాదాలు పార్టిసిపెంట్స్ అందరికీ. కాబట్టి నువ్వు నేను చూసే సమర్థత ఉందనుకుంటే దయచేసి నాకు ఆ విశ్వరూపాన్ని చూపించు అన్నాడు. ఇక్కడ ఈ విశ్వరూపాన్ని ఇక మనం కొన్ని చిత్రాలలో ఈ చిత్రకారులు చూపించడం చూస్తాం. అంటే ఈ విశ్వరూపాన్ని చూపించడం అంత ఈజీ కాదు. మొత్తం విశ్వం అంతా వ్యాపించంటే ఈ విశ్వానికి ఎంత పెద్ద విశ్వం, ఎన్ని మరి లోకాలు, ఎన్ని ప్లానెట్స్ ఇవన్నీ కూడా ఉన్నాయి. అవన్నీ ఒక్కసారిగా చూపించడం, చూడటం కూడా కష్టమే. ఇప్పుడు మనం కళ్ళ ముందు మనకి కళ్ళ ఎంతవరకు కనిపిస్తుంది? మనకి చూపు కొంతవరకే ఉంటుంది. అంతా కనిపించదు. మనం మరి ఇంట్లో ఉంటే ఆఫీస్ కనిపించదు. ఆఫీస్‌లో ఉంటే ఇల్లు కనిపించదు. ఈ వీధిలో ఉంటే పక్క వీధి కనిపించదు. ఈ ఇంట్లో ఉంటే పక్క ఇల్లు కనిపించదు. ఒకవేళ అడ్డేమీ లేకపోయినా కూడా కొంతవరకే కనిపిస్తుంది. ఏది మనం ఇప్పుడు దిగంతాల వరకు అంటూ ఉంటాం. అంటే కనుచూపు మేర వరకు అని. అంటే కొంత దూరమే కనిపిస్తుంది. అంతా కనిపించదు. కాబట్టి ఈ విశ్వరూపాన్ని చూడటం కూడా అంత ఈజీ కాదు. సో, అయితే భగవంతుడు నీకు చూసే సమర్థత ఉందనుకుంటే చూపించమన్నాడు గదా! అప్పుడు భగవంతుడు ఏమంటున్నారు? శ్రీ భగవానువాచ పశ్య మే పార్థరూపాణి శతశోధసహస్రశః నానావిధాని దివ్యాని నానావర్ణాకృతీని చ. పశ్య మే పార్థ, చూడు నా యొక్క రూపాన్ని పార్థ. శతశోధ సహస్రశః, వందల వేల రూపాలను చూడు. నానా విధాని దివ్యాని, ఎన్నో రకాల దివ్యమైనటువంటి నానా వర్ణాకృతి, ఎన్నో రంగురంగుల ఆకారాలను చూడు అంటున్నారనమాట. సో వందల వేల కొలదిగా అద్భుతమైన ఆకృతులు, పరిమాణాలు, సైజులు, రంగులుతో కూడినటువంటి నా యొక్క స్వరూపాలని ఇప్పుడు చూడు అని భగవంతుడు అంటున్నారు. ఇక్కడ విశ్వరూపాన్ని ఇలా అన్ని దేవతల సహితంగా ఉన్న భగవంతుడు చూపిస్తూ ఆ రకంగా చూపిస్తున్నారు. కింద ఇద్దరు భూమిలో ఉన్న కృష్ణ అర్జున్ని చూపిస్తున్నారు. ఇహైకస్థం జగత్కృత్స్నం పశ్యాద్య సచరాచరం మమ దేహే గుడాకేశ యచ్చాన్యద్రష్టుమిచ్చసి. ఈ నువ్వు చూడాలనుకున్నదంతా కూడా ఈ శరీరంలో ఒక్కసారే చూడొచ్చు. ఇప్పుడు ఈ పశ్చాద్య సచరాచరం, కదిలేవి కదలనివి అన్నీ కూడా నువ్వు చూడొచ్చు ఈ దేహంలో. గుడాకేశ అంటే అజ్ఞానాన్ని జయించిన వాడా. యచ్చాన్య ద్రష్టుం ఇచ్చసి, ఇక్కడ నీకు అన్నీ కూడా ఇక్కడ పూర్తిగా ఉంది. నువ్వు చూడాలనుకున్నదంతా కూడా ఇక్కడ కంప్లీట్గా ఈ కనిపిస్తుంది నీకు. ఈ రూపంలో నువ్వు ఇప్పుడు కోరుకునే అన్నిటినీ, భవిష్యత్తులో కోరుకునేది అన్నీ కూడా నీకు కనిపిస్తాయి. ఇక్కడ అన్నీ కంప్లీట్గా ఈ రూపంలో ఉన్నాయి అని మళ్ళీ ఇక్కడ ఈ చిత్రకారులు మనకి ఈ విశ్వరూపాన్ని చూపించడానికి వారు ఇంకొక ప్రయత్నం చేశారు. సో ఇక్కడ మనకి 14 లోకాలు చూపించినట్లుగా ఇక్కడ బ్రహ్మదేవుణ్ణి, మధ్యలో భూలోకము, కింది లోకాలు, ఇలా తర్వాత 4 బ్రహ్మకుమారులు వాళ్ళ లోకం, ఇక్కడ మరి దేవతలందరూ వీళ్ళంతా ఇలా రకరకాలుగా మనకి విశ్వరూపాన్ని చూపించడానికి ఇక్కడ ఇంకొక ప్రయత్నం జరిగింది. అయితే ఏమంటున్నారంటే చూపించి నతుమాం శక్యసే ద్రష్టుం అనేనైవ స్వచక్షుషా దివ్యం దదామి తే చక్షు పశ్యమే యోగమైశ్వరం. కాబట్టి నువ్వు నన్ను నీ యొక్క మామూలు కళ్ళతో నువ్వు నన్ను, నీ స్వచక్షుష, నీ యొక్క సొంత నేత్రాలతో నువ్వు నన్ను చూడలేవు. ఈ విశ్వరూపం చూడటం చాలా కష్టం ఈ మామూలు కళ్ళతో. కాబట్టి నీకు దివ్యం దదామి తే చక్షు, నీకు దివ్య
చక్షువులను దదామి ప్రసాదిస్తున్నాను తే నీకు అంటున్నారు. కాబట్టి నువ్వు మామూలు కళ్ళతో చూడలేవు కాబట్టి నీకు దివ్య దృష్టిని ప్రసాదిస్తున్నాను. పశ్య చూడు మే నా యొక్క యోగైశ్వర్యాన్ని అని అంటున్నారు. నా యొక్క యోగమైశ్వరం అంటే మహా అద్భుతమైన ఈ వైభవాన్ని చూడు. నువ్వు మామూలు కళ్ళతో చూడలేవు కాబట్టి ఈ దివ్య దృష్టిని ఇస్తాను. నా యోగ ఐశ్వర్యాన్ని చూడు. మళ్ళీ ఇక్కడ విశ్వరూపం చూపిస్తున్నారన్నమాట. వన్ సెకండ్. నిమిషం. మాతాజీ వినపడట్లేదు మాతాజీ. హరే వన్ కృష్ణ. సెకండ్. హరే కృష్ణ మాతాజీ. ఒక్క నిమిషం, ఒక్క నిమిషం, నేను ఫైల్ ఓపెన్ చేస్తున్నాను. వన్ సెకండ్. వన్ సెకండ్. ఓకే. ఆ, సో ఇక్కడ నీకు దివ్య దృష్టి ఇస్తాను, చూడు, నువ్వు మామూలు కళ్ళతో చూడలేవు అని అన్న తర్వాత ఆ విశ్వరూపం ఎలా ఉంటుంది అన్నది సంజయుడు వివరించటం మనం చూస్తాం. ఏది ఆ శ్లోక ఇక్కడ లేదు. సంజయ ఉవాచ ఏవముక్త్వా తతో రాజన్ మహాయోగేశ్వరో హరిః దర్శయామాస పార్థాయ పరమం రూపమైశ్వరం. సో సంజయుడు చెప్తున్నాడు, రాజా
యోగీశ్వరుడు దేవాది దేవుడు అయిన శ్రీకృష్ణుడు ఈ రకంగా పలికి అర్జునుడికి తన విశ్వరూపాన్ని చూపించాడు. ఆ విశ్వరూపం ఎలా ఉన్నది అనేది ఇక్కడ చెప్తున్నారు. ఇది సో ఈ రకంగా పలికి భగవంతుడు ఆ విశ్వరూపాన్ని చూపించారు అని చెప్పి ఇక్కడ సంజయుడు చెప్పి మళ్ళీ విశ్వరూపాన్ని ఈ రకంగా ఇక్కడ మనం చూస్తున్నాం. ఎలా ఉన్నది అన్నది కూడా ఇక్కడ చెప్తున్నారు. ఆ విశ్వరూపం సంజయుడు వర్ణిస్తున్నాడు. అనేక వక్త్రనయనం అనేక అద్భుత దర్శనం అనేక దివ్యాభరణం దివ్యానేకోద్యతాయుధం దివ్యమాల్యాంబరాధరం దివ్యగంధానులేపనం సర్వాశ్చర్యమయం దేవం అనంతం విశ్వతోముఖం. అనేక వక్త్రాలు అంటే ముఖాలతో నయనాలతో అద్భుతంగా దర్శనం జరిగింది, చూశాడట. అనేక దివ్యమైన ఆభరణాలు దివ్యానేకోద్యతాయుధం దివ్యమైన ఎక్కుపెట్టిన ఆయుధాలతో దివ్యమాలాంబరాధరం దివ్యమాలలు ధరించి దివ్య గంధాను లేపనం దివ్య గంధాలను పూసుకుని సర్వాశ్చర్యమయంగా దేవం అనంతం అంటే అంతు లేకుండా అంతం లేకుండా లిమిట్లెస్ గా సర్వత్రా ఉన్నాడు. ఎక్కడ అంతనేది కనపడనంతగా విశ్వతోముఖం విశ్వమంతా కూడా వ్యాపించి ఉన్నారు అని చెప్పి సంజయుడు వర్ణిస్తున్నాడు అన్నమాట ధృతరాష్ట్రుడితో. ఆ రూపం అనేక ముఖాలతో నేత్రాలతో అద్భుత దృశ్యాలతో దివ్యాభరణాలతో ఎక్కుపెట్టిన దివ్య ఆయుధాలతో దివ్యమాలాంబరాధరం అన్నారు, దివ్య పుష్పమాలలతో దివ్య వస్త్రాలతో దివ్య గంధానులేపనం అంటే దివ్యమైనటువంటి సువాసనలతో ఆశ్చర్యకరంగా దేదీప్యమానంగా అనంతంగా విశ్వతోముఖంగా విరాజిల్లుతోంది. అది మళ్ళీ ఇక్కడ ఈ రకంగా చూపిస్తున్నారు. ఇది దివి సూర్య సహస్రస్య భవేద్యుగపదుద్ధిత యది భాసదృశీ సా స్యాద్భాసస్తస్య మహాత్మనః. సో వందల కొలది ఈ దివి ఆకాశంలో దివి సూర్య సహస్రస్య వేలాది సూర్యులు ఒక్కసారిగా ఆకాశంలో ఉదయిస్తే గనక అది ఎంత కాంతివంతంగా ఉంటుందో ఆ కాంతి ఈ విశ్వరూపంలో ఉన్న భగవంతుడికి తేజస్సుకి ఏమన్నా పోల్చవచ్చు అని అంటున్నాడు అన్నమాట. సో 1000 మంది సూర్యులు ఒక్కసారిగా ఉదయిస్తే ఎంత కాంతివంతంగా ఉంటుందో ఆ కాంతి ఏమైనా ఈ భగవంతుడి విశ్వరూప కాంతికి సరితూగుతుందేమో అని అంటున్నాడు. అది కూడా గ్యారంటీగా చెప్పట్ల సరితూగుతుందని, సరితూగవచ్చేమో అని అంటున్నాడు. అప్పుడు మరి అర్జునుడు ఈ భగవంతుడి శరీరంలో ఒక్క చోట ఎన్నో రకాలుగా విభజించబడి ఉన్న సమస్త ప్రపంచాన్ని సందర్శించాడు. సరే ఇక్కడ అందుకని మళ్ళీ మనకి భగవంతుడి యొక్క విశ్వరూపాన్ని ఇలా ఇక్కడ ఈ రకరకాల లోకాలు మరి అన్ని లోకాల్లో ఉన్న రకరకాల జనులు దేవతలు అన్ని కూడా ఇలా చూపిస్తున్నారు. సో ఇలా రకరకాలుగా ఈ విశ్వరూపాన్ని మనకి చూపించడానికి ఈ చిత్రకారులు ప్రయత్నం కనిపిస్తోంది. సో ఆ శ్లోకం ఏమిటో చూద్దాం. తత్రైకస్థం జగత్కృత్స్నం ప్రవిభక్తమనేకదా అపశ్యద్దేవదేవస్య శరీరే పాండవస్తదా. సో ఆ సమయంలో అర్జునుడు ఎన్నో వేల సంఖ్యలుగా విభజింపబడి ఉన్నా కూడా ఒకే చోట ఉన్న ఈ విశ్వం యొక్క అనంత రూపాలను భగవంతుడి విశ్వరూపంలో చూశాడు. అది మనం ఇప్పుడు చూసినటువంటి ఇది. అర్జునుడు భగవంతుడి దేహంలో ఒకే చోట ఎన్నో రకాలుగా విభజించబడి ఉన్న ఈ సమస్త ప్రపంచాన్ని చూశాడు. మరి అంతే కదా, ఆ విశ్వం అంటే ఇప్పుడు ఒక్క పార్ట్ కాదు కదా, మన ఊరు కాదు, మన దేశం కాదు, మన ప్రపంచమే కాదు, భూమే కాదు, ఇంకా ఎన్నో గోళాలు ఉన్నాయి, ఎన్నో లోకాలు ఉన్నాయి. ఇవన్నీ కూడా మరి
భగవంతుడు ఒక్క చోట భగవంతుడి దేహంలో ఇవన్నీ చూడటం జరిగిందనమాట. అయితే అది చూడగానే అర్జునుడు తతైకస్ తతస్స విస్మయావిష్టో హృష్టరోమా ధనంజయః ప్రణమ్య శిరసా దేవం కృతాంజలిరభాషత. అది చూడగానే విస్మయావిష్టుడయ్యాడంటే ఆశ్చర్యం, దిగ్భ్రాంతి చెందాడనమాట. చెంది హృష్టరోమ అంటే మరి రోమాలు నిక్కబొడుచుకున్నవాడై ధనంజయుడు అంటే అర్జునుడు ప్రణమ్య నమస్కరించాడు శిరసా దేవం. అంటే శిరస్సును వంచి కృతాంజలి రభాషత, తల వంచి నమస్కరించి ఈ రకంగా మాట్లాడటం ప్రారంభించాడు. సో అర్జునుడు ఈ విశ్వరూపాన్ని చూసి విస్మయావిష్టుడై రోమాలు నిక్కబొడుచుకున్నవాడై నమస్కారం చేయడానికి తల వంచి చేతులు జోడించి భగవంతుణ్ణి ప్రార్థించటం ప్రారంభించాడు. ఇక్కడ చూపిస్తున్నారు అన్నమాట. ఏమంటున్నాడు? అర్జున ఉవాచ పశ్యామి దేవాంస్తవ దేవదేహే సర్వాంస్తథా భూత విశేష సంఘాన్ బ్రహ్మాణమీశం కమలాసనస్థం ఋషీంశ్చ సర్వాను రగాంశ్చ దివ్యాన్. సో పశ్యామి చూస్తున్నాను దేవా, తవ నీ యొక్క దేహే నీ యొక్క దేహంలో చూస్తున్నాను. ఏం చూస్తున్నాడు? సర్వాంస్తద సమస్తాన్ని చూస్తున్నాను. అలాగే భూత విశేష సంఘాన్ అన్ని రకాల ప్రాణకోటులను నేను చూస్తున్నాను. బ్రహ్మాండమీశం కమలాసనస్థం కమలంలో కూర్చుని ఉన్నటువంటి బ్రహ్మదేవుణ్ణి, ఈ మరి శివుడును, ఋషీంశ్చ ఋషులందరినీ, సర్వానురగాంశ్చ దివ్యమైనటువంటి సర్పాలన్నిటినీ చూస్తున్నాను. సో కృష్ణ నీ దేహంలో ఇప్పుడు నేను ఎన్నో సకల దేవతలను ఎన్నో ప్రాణికోటి సమూహాలను, కమలంలో కూర్చున్న బ్రహ్మదేవుణ్ణి, శివుణ్ణి, ఋషుల్ని, ఈ దివ్య సర్పాలు ఇవన్నీ కూడా చూస్తున్నాను అని చెప్తున్నాడు. సో ఇక్కడ మనకు అందుకని కొన్ని ఇక్కడ ఈ చిత్రంలో ఇలా చూపించాడు. బ్రహ్మదేవుణ్ణి చూస్తున్నాను, మరి ప్లానెట్స్ అన్ని చూపిస్తున్నారు. అలాగే మరి ఇక్కడ కూడా కొన్ని పైన బ్రహ్మదేవుణ్ణి ఇవన్నీ ఇలా రకరకాలుగా ఈ వర్ణన బట్టి చిత్రకారులు మనకు ఒక ఐడియా ఇవ్వడానికి ఇవన్నీ చూపిస్తున్నారు. సో అన్ని కనిపిస్తున్నాయి అని చెప్పాడు. ఇంకా ఏమంటున్నాడు? అనేక బాహూదరవక్త్ర నేత్రం పశ్యామి త్వాం సర్వతో అనంతరూపం నాంతం న మధ్యం న పునస్తవాదిం పశ్యామి విశ్వేశ్వర విశ్వరూప. అనేక బాహువులతో, ఉదరాలతో, మరి వక్త్రాలంటే ముఖాలతో, నేత్రం కళ్ళతో, పశ్యామి త్వాం నిన్ను చూస్తున్నాను, సర్వతో అనంత రూపం సర్వత్రా నిండి ఉన్న నీ అనంతమైనటువంటి అంతం లేని లిమిట్లెస్ అపరిమిత రూపాన్ని చూస్తున్నాను. నా అంతం, దీనికి అంతమేది, ఎండేది, నా మధ్యం, దీనికి మధ్యేది, నా పునస్తవాది, నా పునః అంటే బిగినింగ్ ఏదో నాకు తెలియడం లేదు. వాదిం పశ్యామి నాకు కనపడడం లేదు. ఏది ఎండేదో బిగినింగ్ ఏదో మధ్యేదో తెలియడం లేదు. ఎందుకు? సర్వత్రా వ్యాపించి ఉన్న నీ అనంత రూపాన్ని, ఎన్నో బాహువులతో, ఉదరాలతో, ముఖాలతో, నేత్రాలతో ఉన్న అంతటా వ్యాపించిన నీ అనంత రూపాన్ని చూస్తున్నాను. ఇది చూస్తుంటే నాకు అసలు దీనికి బిగినింగ్ ఏది, ఎండ్ ఏది, దీని మధ్య ఏది అన్నది ఈ విశ్వరూపం చూస్తుంటే నాకు ఏమీ తెలియడం లేదు. విశ్వేశ్వర విశ్వరూప అంటూ భగవంతుని సంబోధిస్తూ చెప్తున్నాడన్నమాట. నీలో నీ అనంతమైన ఈ రూపాలు చూస్తుంటే అసలు దీంట్లో ఆది ఏది, మధ్య ఏది, అంతమేది అన్నది తెలియడం లేదు. అది
కిరీటినం గదినం చక్రిణం చ తేజోరాశిం సర్వతో దీప్తిమంతం పశ్యామి త్వాం దుర్నిరీక్ష్యం సమంత దీప్తానలార్కాద్యుతిమప్రమేయం. కిరీటము మరి గద చక్రంతో ఉజ్వలంగా తేజోవంతంగా సర్వత్రా దీప్తివంతం వెలిగిపోతున్నటువంటి నీ రూపాన్ని పశ్యామి చూస్తున్నాను, అలా వెలిగిపోతున్న త్వాం నిన్ను దుర్నిరీక్ష్యం అంటే ఈ తేజస్సు చూడటం వీక్షించడం కూడా కష్టంగా ఉంది. సమంత దీప్తానలార్క ద్యుతిమత్రం అప్రమేయం. సో నీకు సమమైనటువంటి కాంతి ఏదీ లేదు. ఇంతటి కాంతితో వెలిగిపోతున్న నీ రూపాన్ని ఎలా ఉంది అంటే మరి జ్వలించే అగ్ని లేదా దీప్తానలార్క అద్యుతిం అప్రమేయం. సో అపారమైనటువంటి కాంతితో సూర్యుడి తేజస్సు వల్లే అన్ని దిక్కులా వ్యాపిస్తున్న తేజోమయమైన ఈ కాంతి వలన నీ రూపం చూడటం కూడా కొంచెం దుర్నిరీక్షం కష్టంగా ఉంది అని అంటున్నాడు. ఎందుకు? ఎన్నో కిరీటాలు గదలు చక్రాలతో అలంకరింపబడిన ఈ ఉజ్వల రూపం సర్వత్రా కనిపిస్తోంది, కానీ విపరీతమైన కాంతితో ఉండటంతో ఆ రూపం చూడటం కూడా కొంచెం దుర్నిరీక్షంగా ఉంది, చూడటం కష్టంగా ఉంది, అలా అంతటి కాంతితో వెలిగిపోతోంది కాబట్టి అంటున్నాడు. ఆ దివ్య దృష్టి ఉంటేనే చూడటం కష్టంగా ఉంది అని చెప్తున్నాడు అనమాట. సో ఇంకా అది లేనప్పుడు మరి ఇంకెంత కష్టంగా ఉంటుందో మనం ఇమాజిన్ చేసుకోవచ్చు. అది ఆ చిత్రం మనకి ఇక్కడ అన్ని శ్లోకాస్ లేవు కాబట్టి కొన్ని ఇంగ్లీష్ కూడా చూస్తున్నాను, మీకు మనకు ఆ చిత్రం చూడొచ్చని. ఓకే, సో అంటే మనకి ఇక్కడ విపరీతమైన కాంతితో ఉన్నది కాబట్టి అది కొంచెం చూడటం దుర్నిరీక్షంగా ఉన్నది అని అంటున్నాడు. నెక్స్ట్ త్వమక్షరం పరమం వేదితవ్యం త్వమస్య విశ్వస్య పరం నిధానం త్వమవ్యయ శాశ్వత ధర్మగోప్త సనాతనస్త్వం పురుషో మతో మే. నువ్వు అక్షరుడు అంటే నాశనం లేని వాడివి, దివ్యమైన వాడివి, వేదితవ్యం అందరూ తెలుసుకోగల వాడివి. మరి త్వమస్య విశ్వస్య పరం నిధానం అందరికీ కూడా నువ్వే పరమ ఆధారానివి. మరి త్వం అవ్యయ అంటే నాశనం లేనివాడు, శాశ్వత ధర్మగోప్త నువ్వే మరి శాశ్వతమైన సనాతనుడవు, ధర్మరక్షకుడవు, సనాతనస్త్వం సనాతనుడు నువ్వే, త్వం నువ్వే, పురుషో మతో మే భగవంతుడా ఇది నా యొక్క అభిప్రాయము అని అంటున్నాడు. నువ్వు దివ్యమైన ఆదిధ్యేయము అంటే అందరి ధ్యేయము భగవంతుడే అంటున్నాడు అనమాట. ఆదిధ్యేయం నువ్వే, విశ్వమంతటికి పరమ ఆధారానివి నువ్వే, అవ్యయుడవు, సనాతనుడవు నీవే, శాశ్వత ధర్మరక్షకుడవు, దేవాది దేవుడవు నీవే ఇది నా అభిప్రాయము. అనాది మధ్యాంతం అనంత వీర్యం అనంత బాహుం శశి సూర్య నేత్రం పశ్యామి త్వాం దీప్తహుతాశ వక్త్రం స్వతేజస విశ్వమిదం తపంతం. సో అనాది మధ్యం అంటే ఆది లేనిది, తర్వాత మధ్య అంతం. ఆది మధ్య అంటే బిగినింగ్, మధ్య, అంతం, ఎండ్ లేకుండా ఉన్నావు. అంటే నీ బిగినింగ్ ఎక్కడో తెలియడం లేదు, మధ్య ఏదో తెలియడం లేదు, ఎండ్ ఏదో తెలియడం లేదు అంటున్నాడు. అంటే ఆది మధ్య అంతం లేనివాడు లేకుండా ఉన్నట్లున్నావంటే ఏది ఎక్కడో తెలియకుండా ఉంది. అనంత వీర్యం అంటే అనంతమైనటువంటి మహిమ, అనంత బాహుం ఎన్నో అంతం లేనటువంటి చేతులు, లిమిట్లెస్ చేతులు, లిమిట్లెస్
మహిమ శశి సూర్య నేత్రం, సూర్యచంద్రులు నీ నేత్రాలుగా, పశ్యామి చూస్తున్నాను, త్వాం నిన్ను, దీప్త హుతాశ వక్త్రం అంటే మరి నీ నోటి నుండి అగ్ని జ్వలిస్తోంది. వక్త్రం అంటే ఫేసు, నోరు నోరు నీ వెలిగిపోతుంది అంటే అగ్ని వస్తోంది, నీ నీ యొక్క నోటి నుండి అగ్ని జ్వలిస్తోంది. స్వతేజస నీ యొక్క స్వయం తేజస్సుతో విశ్వమిదం ఈ విశ్వమంతా తపించిపోతోంది అని అంటున్నాడు. కాబట్టి నువ్వు ఆది మధ్య అంతాలు లేకుండా ఉన్నావు, నీ మహిమ అనంతంగా కనిపిస్తోంది, నీవు అనేక బాహువులు కలిగి ఉన్నావు, సూర్యచంద్రులు నీ నేత్రాలుగా ఉన్నాయి, నీ నోటి నుండి అగ్ని జ్వలిస్తోంది, నీ తేజస్సుతో ఈ సమస్త సృష్టి కూడా వెలిగిపోతోంది, అలాంటి నిన్ను నేను చూస్తున్నాను అని ఇక్కడ అర్జునుడు ఆ విధంగా వర్ణించాడనమాట. చిత్రం మనకి ఇది ఇలా ఉంది. నీ ఇదంతా కూడా విశ్వరూపం రకరకాలుగా మనకి చిత్రకారులు చూపించడానికి చేసినటువంటి ప్రయత్నం. ఇలా ఎన్నో విధాలుగా మనకు ఈ విశ్వరూపాన్ని చూపించాలని చూస్తున్నారు. సూర్య చంద్రులు నేత్రాలన్నారు ఇక్కడ కొంతవరకు, అది మనం చూడొచ్చు. కొన్ని చిత్రాల్లో నీ నోటి నుంచి అగ్ని ప్రజ్వలిస్తోంది అన్నదానికి అది కూడా వాళ్ళు చూపించటం జరిగింది, అందుకని దానికోసం చూస్తున్నాం. బట్ ఎనీవే ఇక్కడ మనకి కొన్ని చిత్రాల్లో ఇది కూడా ఇక్కడ ఇదొక రకంగా మళ్ళీ విశ్వరూపాన్ని చూపించారు. ఓకే, సో చూద్దాం. ఇదంతా కూడా విశ్వరూపం రకరకాలుగా మనకి చూపించడం ఆ చిత్రకారులు చూస్తున్నాం ఒక ఐడియా కోసం. ఇక్కడ సూర్యచంద్రుల నేత్రాలు అన్నది కొంతవరకు ఈ చిత్రంలో చూడొచ్చు. ఓకే, వరకు ఓకే. సో ఇలా ఉన్నటువంటి నిన్ను, సూర్యచంద్రులు నేత్రాలతో అగ్ని నోట్లో జ్వలిస్తూ ఉన్న నిన్ను నేను చూస్తున్నాను. ద్యావా పృథివ్యోరిదమంతరం హి వ్యాప్తం త్వయైకేన దిశశ్చ సర్వా దృష్ట్వాద్భుతం రూపముగ్రం తవేదం లోకత్రయం ప్రవ్యధితం మహాత్మన్. సో ద్యావా పృథివ్యో రిదం అంతరం హి అంటే ఈ ఆకాశంలోను అన్ని లోకాల్లోనూ కూడా నువ్వు వ్యాపించి ఉన్నావు. త్వయ ఐకేన నువ్వు ఒక్కడివే అయినా సరే ఈ సర్వ దిశల్లోనూ నువ్వు భూమి ఆకాశం సమస్త లోకాల్లోనూ వ్యాపించి ఉన్నావు. నువ్వు దృష్ట్వాద్భుతం చూస్తున్నాను అద్భుతమైన ఈ రూపాన్ని, ఉగ్రమైన రూపాన్ని అంటున్నాడు, అంటే కొంచెం భయంకరంగా కూడా ఉంది. ఎందుకు మరి ఒక్కసారిగా సమస్త విశ్వం అంతా కూడా కళ్ళ ముందు కనిపిస్తుంటే, సూర్యచంద్రుల నేత్రాలుగా నోటిలో నుండి అగ్ని ఇవన్నీ వస్తుంటే మరి ఇంత పెద్ద రూపాన్ని ఒక్కసారి అన్ని లోకాలని చూడడం అంటే ఎలా ఉంటుందో మన ఊహాతీతం, ఇమాజినేషన్ కూడా అందదు. మనం ఒక చిన్న ఎగ్జాంపుల్ ఎప్పుడు చెప్పేది ఏమిటి అంటే, మనం మామూలుగా టీవీలో చూసిన సీన్ గనక
పెద్ద ఐమాక్స్ థియేటర్‌లో చూస్తే మనకి ఒక్కసారి అబ్బా! అనిపిస్తుంది. అలాగే మరి ఐమాక్స్ థియేటర్ స్క్రీన్‌కే మనం అబ్బా! అనుకున్నప్పుడు, మన ఈ సమస్త విశ్వం గూడా మన కళ్ళ ముందు ఉంటే ఇంకెంత గగుర్పాటు చెందుతుందో మనం కొంతవరకు ఊహించుకోవచ్చు. అందుకని నువ్వు నువ్వు ఒక్కడివే ఆకాశము, భూమి, సమస్త లోకాలు వాటన్నిటి మధ్య ఉన్న ప్రదేశాలు మొత్తం వ్యాపించున్నావు. ఈ అద్భుతమైన భయంకరమైన రూపం తవేదం లోకత్రయం ప్రవ్యధితం మహాత్మన్. నీ రూపాన్ని చూసి ముల్లోకాలు గూడా వ్యధ చెందడం నేను గమనిస్తున్నాను అంటున్నాడు. ముల్లోకాలు అని ఎందుకంటున్నాం? ఇంతకు ముందు గూడా చెప్పుకున్నాం ఇది. ఈ ఉన్న లోకాలన్నిటినీ ముల్లోకాలు అని ఎందుకంటాము అంటే, ఎవరైనా తెలిస్తే చాట్ బాక్స్ పెట్టండి. లేదంటే నేను మళ్ళీ చెప్తాను. ఈ ముల్లోకాలు గూడా ఇలా ఉన్న నీ అద్భుతమైన భయంకర రూపాన్ని చూసి అన్ని ముల్లోకాలు వ్యధ చెందుతున్నాయి. కంపించిపోవటం నేను భయంతో కంపించడం గమనిస్తున్నాను అని అంటున్నారు. ఇక్కడేమో ఈ రకంగా విశ్వరూపాన్ని చూపిస్తున్నారు. అమీహి త్వాం సురసంఘా విశంతి కేచిద్భీతా ప్రాంజలయో గృణంతి స్వస్తిత్యుక్త్వా మహర్షి సిద్ధసంగా స్తువంతి త్వాం స్తుతిభి పుష్కలాభి. అమీహి త్వాం సురసంఘ. సో నిన్ను సురసంఘాలని దేవతల సమూహాలు, దేవతలందరూ విశంతి కేచిత్ భీత ప్రాంజలయో గృణంతి. సో దేవతలంతా నీలో ప్రవేశిస్తున్నారు, నీ యొక్క ఆశ్రయం పొందుతూ నీలో ప్రవేశిస్తున్నారు. కొందరు భీతులై మరి కేచిత్ భీత, కొందరు భయపడుతూ ప్రాంజలయో గృణంతి, చేతులు జోడించి నిన్ను కీర్తిస్తున్నారు. సస్తిత్యుక్త్వా మహర్షి సిద్ధసంగ. మహర్షులు సిద్ధ సంఘాలు స్వస్తి స్వస్తి అని పలుకుతూ స్తువంతిత్వం, నిన్ను స్తుతిస్తున్నారు. స్వస్తి అంటే శాంతి శాంతి అని. సో శాంతి శాంతి అంటూ నిన్ను స్తుతిస్తున్నారు. స్తుతిభి పుష్కలాభి, పుష్కలంగా నిన్ను ఆ వేద మంత్రాలతో శాంతి శాంతి అంటూ స్తుతిస్తున్నారు. సో దేవతలందరూ నీ యొక్క ఆశ్రయం పొందుతూ నీలో ప్రవేశిస్తున్నారు. కొంతమంది భయపడుతూ చేతులు జోడించి నిన్ను కీర్తిస్తున్నారు. మహర్షులు, సిద్ధులు వీళ్ళంతా కూడా శాంతి శాంతి అంటూ వేద మంత్రాలతో నిన్ను పుష్కలంగా స్తుతిస్తున్నారు, ప్రార్థిస్తున్నారు అని చెప్పి ఇక్కడ అంటున్నాడు. కింద మనం అవన్నీ ఈ చిత్రంలో ఈ విధంగా చూపిస్తున్నాం. గరుత్మంతుణ్ణి, మరి ఆ తర్వాత కింద మహర్షులు, సిద్ధ సంఘాలు, దేవతలు వీళ్ళందరినీ చూస్తున్నాం. అది 21st శ్లోక. రుద్రాదిత్యా వసవో ఏ చ సాధ్యా విశ్వేష్వినౌ మరుతశ్చోష్మపాశ్చ గంధర్వయక్షాసురసిద్ధ సంగా వీక్షంతే త్వాం విస్మితాశ్చైవ సర్వే. సో రుద్రాదిత్యులు, మరి వసువులు, సాధ్యులు, విశ్వదేవతలు, అశ్వనీ కుమారులు, మరుత్తులు, పితృదేవతలు, గంధర్వులు, యక్షులు, అసురులు, సిద్ధులు అందరూ కూడా నిన్ను ఆశ్చర్యంతో చూస్తున్నారు అని అంటున్నాడు. మనకి అదంతా ఇక్కడ చూపిస్తున్నారు ఈ చిత్రంలో. రూపం మహత్తే బహువక్త్ర నేత్రం మహాబాహో బహుబాహూరుపాదం బహూదరం బహుదంష్ట్రాకరాళం దృష్ట్వా లోకా ప్రవ్యధితాస్తదాహం. సో బాహువులున్న భగవంతుడి మహాబాహు అని సంబోధిస్తూ ఎన్నో ముఖాలతో, నేత్రాలతో, బాహువులు అంటే భుజాలతో, మరి ఊరువులు తొడలతో, పాదాలతో, ఉదరాలతో, భయంకరమైన దంతాలతో ఉన్న నీ మహారూపాన్ని చూసి దేవతలతో సహా ఈ లోకాలన్నీ కూడా వ్యధ చెందుతున్నాయి. వారిలాగానే నేను కూడా కొంచెం కలత చెందుతున్నాను అని చెప్పి చివరికి అర్జునుడు అంటున్నాడు. అందరూ ఈ రూపాన్ని
మరి ఇంత విశ్వమంతా ఒక్కసారి చూసేసరికి వీళ్ళు కలత చెందుతున్నారు. వారిలాగానే నేను కూడా కలత చెందుతున్నాను. నభస్పృశం దీప్తమనేకవర్ణం వ్యాత్తాననం దీప్తవిశాలనేత్రం దృష్ట్వా हि त्वां ప్రవ్యధితాంతరాత్మా ధృతిం న విందామి శమం చ విష్ణు. సో సర్వవ్యాపకుడైన విష్ణు ఆకాశంను తాకి ఎక్కు ప్రకాశమాన వర్ణాలతో, అంటే ఆకాశాన్ని అంటుతున్నారు ఎక్కడో, ఈ ఎన్నో రంగులతో ఉన్న నిన్ను, మరి నీ ముఖాలను, తేజోవంతమైన నీ విశాల నేత్రాలను చూసి నా మనసు కొంచెం భయంతో కలత చెందింది. మరి మనోస్థిరత్వాన్ని కూడా, సమత్వాన్ని కూడా నేను కోల్పోతున్నాను అని చెప్తున్నాడనమాట. దంష్ట్రాకరాళాని చ తే ముఖాని దృష్ట్వైవ కాలానలసన్నిభాని దిశో న జానే న లభే చ శర్మ ప్రసీద దేవేశ జగన్నివాస. సో దంష్ట్రాకరాళాని అంటే నీ యొక్క ముఖాన్ని దృష్ట్వైవ కాలానల సన్నిభాని, ప్రళయాగ్నితో పోలిన నీ ముఖాన్ని, అంటే మండిపోతున్న ప్రళయాగ్నిలాగా ఉన్నది అని ఆ ముఖాలను, భయంకర దంతాలను చూసి సమత్వాన్ని నిలుపుకోలేక సర్వదిక్కులు విస్మరించాను. అంటే నాకు ఏమీ తెలియడం లేదు, ఏది ఎటు ఏముందో కూడా అర్థం కావడం లేదు, ఈ ఏ దిక్కు ఎటు అన్నది కూడా తెలియడం లేదు. మరి సర్వ విధాలా కూడా భ్రాంతుడని అయిపోయాను. కాబట్టి దయతో నా పట్ల ప్రసన్నుడవు కా. ప్రసీద దేవేశ జగన్నివాస. దిశోన జానే, దిశ అంటే దిక్కులు కూడా ఎటో ఎక్కడున్నాయనేది తెలియకుండా అయిపోయింది నాకు. కాబట్టి నాకు కొంచెం నన్ను ప్రసన్నుడవై నా పట్ల నా యొక్క ఈ ఇంత విస్మయంలో ఉన్న నన్ను నువ్వు కొంచెం కరుణతో ప్రసన్నుడవు కా నా పట్ల అని అంటున్నాడు అన్నమాట. అది కిరీటంతో, గదలతో ఇలా రకరకాలుగా చూస్తున్నానని ఇక్కడ చెప్తున్నాడు. నువ్వు అక్షరుడవు అన్నది ఇక్కడ చూస్తున్నాము. ఆది అంతాలు లేకుండా ఉన్నావు అని అనడం చూస్తున్నాము. మరి నువ్వు ఒక్కడవే అయినా భూమి ఆకాశాల మధ్య ప్రదేశం అంతా కూడా ఆక్రమించావు. మరి దేవతలందరూ నీకు నమస్కరిస్తున్నారు, కొందరు భయపడుతూ చేతులు జోడిస్తున్నారు, సిద్ధ సంఘాలని శాంతి శాంతి అంటూ నిన్ను స్తుతిస్తున్నారు. రుద్రాదిత్యులందరూ కూడా మరి నిన్ను, గంధర్వులు, యక్షులు, సిద్ధ పురుషులు వీళ్ళంతా నిన్ను విశ్వమితశ్చైవ సర్వే వీక్షంతే త్వాం, నిన్నందరూ చూస్తున్నారు అన్నది ఇక్కడ చూస్తున్నాం. సో నీ పాదాలు, నీ మరి ముఖాలు, మహాబాహు బాహూరు పాదం అంటే నీ బాహువులు, నీ పాదాలు, మరి నీ ఉదరాలు, దంష్ట్రాకరాళం నీ భయంకరమైన దంతాలు, దృష్ట్వా లోకం ఇది చూసి లోకమంతా ప్రవ్యధిత స్తధాతం అంటే వ్యధ చెందుతోంది అన్నది ఇక్కడ చెప్తున్నారు. ఇక్కడ మరి నీ యొక్క దీప్త విశాల నేత్రాలు, వెలిగిపోతున్న నీ విశాల నేత్రాలను దృష్టాహిత్వం నిన్ను చూసి ప్రవ్యధితాంతరాత్మ, అన్ని ఈ ముల్లోకాలు కూడా వ్యధ చెందినట్లే నేను కూడా వ్యధ చెందుతున్నాను. ధృతింన విందామి శమం చ విష్ణు. కాబట్టి నాకు కొంచెం నన్ను నువ్వు అనుగ్రహంతో నన్ను, నా మీద అనుగ్రహాన్ని చూపు అంటున్నాడు. అంటే భయపడుతున్నాను అని. ఆ తర్వాత ఈ శ్లోకం చెప్పారనమాట. అమీ చ త్వాం ధృతరాష్ట్రస్య పుత్ర సర్వే సహైవావనిపాల సంజ్ఞై భీష్మో ద్రోణ సూతపుత్రాస్తతసౌ
సహాస్మదీయైరపి యోధముఖ్యై వక్త్రాణి తే త్వరమాణా విశంతి దంష్ట్రాకరాళాని భయానకాని కేచిద్విలగ్నా దశనాంతరేషు సందృశ్యంతే చూర్ణితైరుత్తమాంగ్నై. సో అమీచత్వాం ధృతరాష్ట్రపుత్ర, నీలో నేను ఇప్పుడు నీలో ఈ ధృతరాష్ట్రపుత్రులందరూ సర్వే సహైవ అవనిపాల సంజ్ఞై. ధృతరాష్ట్రపుత్రులందరితో పాటు ఈ అవని పాలకులందరూ, భూమిని పాలించి రాజులందరూ, మరియు భీష్మ ద్రోణ సూతపుత్రస్తదాసౌ అంటే భీష్ముడు, ద్రోణుడు, సూతపుత్రుడైన కర్ణుడు, వీళ్ళంతటితో సహా సహమదీయులందరూ కూడా యోధ ముఖ్యులు వక్త్రాణితే నీ యొక్క నోట్లోనికి త్వరమాణా విశంతి చాలా త్వరగా వేగంగా వెళ్ళిపోతున్నారు. దంష్ట్రాకరాళాన్ని భయానకాని నీ యొక్క భయంకరమైన దంతాల్లో వాళ్ళు చిక్కుకుని కేచిద్విలగ్న దశనాంతరేషు వీళ్ళంతా కూడా నీ యొక్క నోట్లో చిక్కుకుని సందృశ్యంతే చూర్ణితైరుత్తమాంగ్నై వాళ్ళంతా గుడైపోవటం చూస్తున్నా. నీ దంతాల మధ్య ఉండటం, కొంతమంది అక్కడ చూర్ణమైపోవడం నాకు కనిపిస్తోంది అని చెప్పి చెప్తున్నారు. ఇది అమీహిత్వాం ధృతరాష్ట్రస్య పుత్ర సర్వే సహైవై అవనిపాల సంఘై భీష్మద్రోణో సూతపుత్రస్తధాసౌ సహస్రమాది మాద్యైరపి యోధ ముఖ్యై. యుద్ధంలో ఈ ముఖ్యులందరూ కూడా ఇలా నీ నోట్లోకి వెళ్ళిపోవడం చూస్తున్నాను. ఇక్కడ చూపిస్తున్నారు చూడండి. ఈ నోట్లో నుంచి అగ్ని వస్తోంది అన్నాడు కదా, అది కూడా ఇక్కడ కనిపిస్తోంది. సూర్యచంద్రులు నేత్రాలు వీళ్ళంతా ఈ ఏది భీష్ముడు, ద్రోణుడు, సూతపుత్రుడైన కర్ణుడు వీళ్ళంతా నీ నోట్లోకి వెళ్ళడం కనిపిస్తోంది అని చెప్పి కొంతమంది వేరే ఈ అవని పాలకులు, అక్కడ ఉన్న రాజులందరూ కూడా నీ వెళ్ళిపోతున్నారు, వేగంగా నీ నోట్లోకి ప్రవేశిస్తున్నారు. కొంతమంది మరి కేచిద్విలగ్న దశనాంతరేషు సందృశ్యంతే చూర్ణితైర్ ఉత్తమాంగై. వీళ్ళంతా కూడా నీ నోట్లో నీ దంతాలకు మధ్యలో ఉంటూ కొంతమంది చూర్ణమైపోవడం కూడా నాకు కనిపిస్తోంది. యథా నదినం బహావోంబువేగా సముద్రమేవభిముఖా ద్రవంతి తథా తవామి నరలోక వీర విశంతి వక్త్రాణి అభివిజ్వలంతి. సో యథా నదీనం, ఏ విధంగా అయితే నదులన్నీ బహావోంబువేగా ఎంతో బహువేగంగా సముద్రం ఏవాభిముఖ ద్రవంతి సముద్రంలోకి ప్రవహిస్తూ వెళ్ళిపోతాయో తథా ఆ విధంగా తవామి నీలోకి ఈ నరలోక వీరులందరూ విశంతి ప్రవేశిస్తున్నారు, వక్త్రాన్ని అభివిజ్వలంతి నీ వెళ్ళిపోయే నోట్లోకి వెళ్ళిపోతున్నారు వీళ్ళందరూ. సో ఏ రకంగా నదులన్నీ వేగంగా సముద్రంలోకి ప్రవేశిస్తాయో అలా నీ వెలిగిపోతున్న నోట్లోనికి ఈ నరలోక వీరులందరూ కూడా వెళ్తున్నారు అని చెప్పి అంటున్నారు. యథా ప్రతీప్తం జ్వలనం పతంగా విశంతి నాశాయ సమృద్ధ వేగ తథైవ నాశాయ విశంతి లోకాస్ తవాపి వక్త్రాణి సమృద్ధ వేగ. సో వీళ్ళంతా ఇలా నీ నోట్లోకి వేగంగా వెళ్ళిపోవడం చూస్తున్నాను. నీ వెలిగిపోయే జ్వలించే నీ నోట్లోకి విశంతి నాశాయ సమృద్ధ వేగ వీళ్ళంతా సమృద్ధంగా వేగంగా వెళ్ళిపోవడం నాశనానికి తదైవ నాశాయ విశంతి లోకాస్. సో ఆ రకంగా వీళ్ళంతా ఒక పురుగు గనక అగ్ని వైపు వెళ్ళిపోయి ఎలా అయితే మరి అది ఇదైపోతుందో దహించుకుపోతుందో ఆ రకంగా వీళ్ళంతా నేను వెళ్ళిపోతున్న నోట్లోకి వెళ్ళి దహించడం, నీ నోట్లోకి వెళ్ళడం నేను చూస్తున్నాను, వేగంగా వెళ్ళిపోతున్నారు మళ్ళీ ఇక్కడ కూడా చెప్తున్నా. అఖ్యాహి మేకో భవానుగ్రరూపో నమోస్తు తే దేవవర ప్రసీద విజ్ఞాతుమిచ్ఛామి భవంతమాద్యం నహి ప్రజానామి తవ ప్రవృత్తిం. సో భగవాన్ మరి నీ యొక్క ఈ భయంకర రూపం, అసలు ఎవరు నువ్వు,
ఈ రూపం చూస్తుంటే నువ్వెవరో కూడా నాకు అర్థం కావడంలా. మరి ఎంతో ప్రియమిత్రుడు అలాంటిది ఈ విశ్వరూపంలో చూసి ఎంతగా కలవరపడ్డాడంటే, అసలు ఈ రూపాన్ని చూస్తుంటే నీ ఉగ్ర రూపం నువ్వెవరివో నాకు తెలియడం లేదు. నమోస్తుతే దేవవర ప్రసీద. వరాలిచ్చే దేవా నీకు నమస్కారం. విజ్ఞాతుమిచ్చామి తెలుసుకోవాలని ఉంది. భవాంతమాద్యం. సో నువ్వు ఆది అంతం లేని నువ్వు ఎవరసలు? నహి ప్రజానామి తవ ప్రవృత్తిం. నువ్వెవరో తెలియడం లేదు. అసలు నీ తత్వం ఏమిటి, నువ్వు నీ యొక్క ప్రవృత్తి ఏమిటన్నది నాకు అర్థం కావడం లేదు నీ ఈ భయంకర రూపం చూస్తుంటే అని చెప్పి అర్జునుడు అన్నాడనమాట. అప్పుడు భగవంతుడు ఇలా అర్జునుడు చివరికి భయపడుతూ అన్నప్పుడు అర్జునుడు భగవంతుడు చెప్తున్నారు ఏమని? శ్రీ భగవానువాచ కాలోస్మి లోక క్షయకృత్ క్షయకృత్ ప్రవృద్ధో లోకాన్ సమాహర్తుమిహ ప్రవృత్తః ఋతేపి త్వాం న భవిష్యంతి సర్వే ఏవ స్థితా ప్రత్యనీకేషు యోధ. భగవంతుడు అంటున్నారు ఏంటి? కాలోస్మి అంటే కాలాన్ని నేను ఎలాంటి కాలం? లోకక్షయ కృత్ ప్రవృద్ధో సర్వలోకాన్ని కూడా క్షయం చేసే నాశనం చేసే కాలాన్ని నేను. లోకాన్ సమాహర్తుం ఇహ ప్రవృత్త అంటే అందరినీ కూడా సంహరించడానికి నేను వచ్చాను. ఋతేపి త్వాం నా భవిష్యంతి సర్వే అంటే ఈ భవిష్యత్తులో ఇక ఇక్కడ ఉన్నటువంటి మీరు తప్ప ఇక్కడున్న ప్రత్యనీకేషు యోధ మిగిలిన యోగుల రెండు పక్కలా ఉన్న యోధులందరూ కూడా ఉండరు, చంపబడతారు అని అన్నారు. అంటే సమస్త లోకాలు సర్వనాశనం చేసే కాలాన్ని జనులందరినీ నశింపచేయటానికి ఇక్కడికి. అంటే అసలు నువ్వెవరు, నీ ప్రవృత్తి ఏమిటి, నీ పర్పస్ ఏమిటి, నాకు ఏం అర్థం కావటం లేదు. ఈ రూపాన్ని చూసిన తర్వాత ఇక నేను కలవరపడిపోతున్నాను అన్నాడు కదా. సో ఎవరివి నువ్వు అసలు అన్నదానికి నేను కాలాన్ని సమస్త లోకాలు సర్వనాశనం చేసే కాలాన్ని, మరి కాలమే కదా ఫైనల్ గా అన్నిటినీ కూడా విలీనం చేసి కాలంతో పాటు. సో అలాంటి కాలాన్ని నేను కాలోస్మి అంటున్నారు. జనులందరినీ నశింపజేయటానికి వచ్చాను. మీరు అంటే పాండవులు తప్ప ఇరువైపులా ఉన్న యోధులందరూ కూడా చంపబడతారు. సో అక్కడ మిగిలిన వాళ్ళు చాలా తక్కువ, ఎక్కడో కొందరు తప్ప అందరూ మరణిస్తారు. తస్వాం త్వముత్తిష్ఠ యశో లభస్వ జిత్వా శత్రూన్ భుంక్ష్వ రాజ్యం సమృద్ధం మయైవైతే నిహతా పూర్వమేవ నిమిత్త మాత్రం భవ సవ్యసాచిన్. తస్మాత్ కాబట్టి త్వం నువ్వు ఉత్తిష్ట లే, యశో లభస్వ కీర్తిని తెచ్చుకో, జిత్వా శత్రువులను జయించి భుంక్ష్వ రాజ్యాన్ని అనుభవించు సమృద్ధిగా, మయైవైతే నా వల్ల నిహత అందరూ పూర్వమేవ ఇంతకు ముందే అందరూ కూడా మరణించారు నా ఏర్పాటుతో. నిమిత్త మాత్రం నువ్వు ఒక నిమిత్త మాత్రుడవు, నేనే చంపుతాను అనుకుంటున్నాడు కదా, నువ్వు కాదు, ఇదంతా నా ఏర్పాటుతో ముందే జరిగింది. నువ్వు నిమిత్త మాత్రుడవు, నువ్వు వెళ్ళి ఒక పైకి నువ్వు ఆ పని చెయ్యి, ఇది ఇలా జరగాలని నిర్ణయం జరిగింది ఆల్రెడీ. నిమిత్త మాత్రం భవ, నువ్వు ఒక నిమిత్త మాత్రుడవు అవ్వు. సవ్యసాచి అంటే రెండు చేతులతో బాణాలు వేసే నేర్పరితనం ఉన్నవాడా అని అర్థం. కాబట్టి నువ్వు లేచి యుద్ధ సన్నద్ధుడవై యశోలభస్వ కీర్తి తెచ్చుకో, శత్రువులను జయించి రాజ్యాన్ని సమృద్ధిగా అనుభవించు. నా ఏర్పాటుతో ఇంతకు ముందే అందరూ సంహరింపబడి ఉన్నారు. కాబట్టి సవ్యసాచి నువ్వు నిమిత్త మాత్రం కేవలం ఒక పనిముట్టుగా ఉండి నీ పని నువ్వు చెయ్యి అని అంటున్నారనమాట. సో ఇక్కడ మరి అందరూ ఆయన నోట్లోకి వెళ్ళడం చెప్పాడు కదా, దుర్యోధనుడు, కర్ణుడు, భీష్ముడు, ద్రోణుడు అందరూ నీ నోట్లోకి వెళ్ళడం చూస్తున్నాను అని మనకి ఇక్కడ చూపించారు. కాబట్టి ఈ దేవతా సమూహాలు మనం ఇక్కడ ఇంగ్లీష్ దాంట్లో చూసాము. వీళ్ళంతా నీ నోట్లోకి
ధృతరాష్ట్ర పుత్రులు, మరి భీష్మ ద్రోణ కర్ణులు, మరి వీరులందరూ కూడా నీ నోట్లోకి వెళ్ళడం చూస్తున్నానని ఇక్కడ చూపించారు. అంటే ముందు జరగబోయేదంతా ఇక్కడ నీకు భవిష్యత్తులోనూ జరిగిపోయింది, జరగబోయేది కూడా నీకు అంతా కనిపిస్తుందని చెప్పారు కదా. మరి ఆ ముందు ముందు వీళ్ళందరూ పోతారన్నది కూడా అందుకే అతనికి కనిపించింది. వీళ్ళందరూ మీ నోట్లోకి వెళ్ళటం, కొంతమంది వీరులు రాజులు అందరూ మిని దంతాల మధ్యలో ఉండటం, కొందరు పొడైపోవటం, ఇవన్నీ చూస్తున్నాను అంటున్నాడు కదా. సో అది ఇక్కడ మనకి చెప్తున్నారనమాట. నా ఏర్పాటుతో ఇంతకు ముందే అన్ని జరిగిపోయాయి, నువ్వు కేవలం ఒక పనిముట్టుగా ఉండి నీ పని నువ్వు చెయ్యి. అప్పుడు అర్జునుడు అంటున్నాడు, అర్జున ఉవాచ స్థానే ఋషికేశ తవ ప్రకీర్త్యా జగత్ ప్రహృష్యత్యనురజ్యతే చ రక్షాంసి భీతాని దిశో ద్రవంతి సర్వే నమస్యంతి చ సిద్ధ సంఘ. సో అర్జునుడు అంటున్నాడు, సిద్ధ సంఘాలు, ఋషికేశ అంటే ఇంద్రియాలను జయించినవాడా, నీ మహిమ పొగుడుతూ జగత్తంతా ఆనందం అనురాగం పొందుతోంది. తవ ప్రకీర్త్య నిన్ను కీర్తిస్తూ జగత్తు ప్రహృష్యత్య అనురజ్యతేచ చాలా హృష్యత్యం ఆనందాన్ని, అనురజ్యత అనురాగాన్ని పొందుతోంది. రక్షాంసి భీతాన్ని రాక్షసులు భయపడి దిశోద్రవంతి అన్ని దిక్కుల పారిపోతున్నారు. సర్వే నమస్యంతి అందరూ నమస్కరిస్తున్నారు. మరియు సిద్ధ సంఘాలన్నీ నీకు నమస్కరిస్తున్నాయి అని ఇక్కడ అంటున్నాడు అనమాట. సో ఇది ఎక్కడైనా ఉందేమో చూద్దాం ఇంగ్లీష్లో. సో ఇలా అన్న తర్వాత పితాసి లోకస్య చరాచరస్య త్వమస్య పూజ్యశ్చ గురుర్గరీయాన్ నత్వత్సమోస్త్యభ్యధికా కుతోన్యో లోకత్రయేప్య ప్రతిమ ప్రభావ. ఈ సమస్త లోకానికి మరి నువ్వు తండ్రి వంటి వాడివి. పితాసి లోకస్య చరాచరస్య కదిలేవి కదలని వాటి అన్నిటికీ కూడా నువ్వు తండ్రి లాంటి వాడివి. త్వమస్య నువ్వు అయి ఉన్నావు, పూజనీయుడవు, గురుర్గరీయుడవు అంటే ఉన్నతమైనటువంటి గురువు. నత్వత్సమోస్త్య అభ్యధిక కుతోన్యో అంటే కుతోన్యో ఎవరు అన్యులు వేరెవరు కూడా నీకంటే అధికులు లేరు, గొప్పవారు లేరు. లోకత్రయే ఈ ముల్లోకాలలో కూడా లోకత్రయే అప్య ప్రతిమ ప్రభావ అంటే అపరిమితమైన శక్తి ఉన్నవాడా, మరి ఈ ముల్లోకాలలో కూడా నీకంటే గొప్పవారు ఎవరైనా ఉన్నారా? ఎవరు లేరు అని చెప్పి అర్జునుడు ఇక్కడ స్తుతిస్తున్నాడు. ముల్లోకాలు అంటే ఏమిటి అని మరి ఇందాక అడిగాను, ఇక్కడ కూడా వచ్చింది కాబట్టి ఆన్సర్స్ చూద్దాము. ఎవరైనా ఆన్సర్స్ చెప్పారా? ఆన్సర్స్ ఏమీ చెప్పలేదు. ఎవరికి ముల్లోకాలు అంటే మరెవరు చెప్పలేరు. అంటే ఇక్కడ 14 లోకాలు ఉన్న గోలోకాచార్ట్ చూసాం, ఆ లోకాలు ఏమిటో చూసాం. అప్పుడు ఏం చెప్పుకున్నాం? పైలోకాలు, మధ్యలోకాలు, క్రింది లోకాలు అని చెప్పి. పైన ఉన్నత లోకాలు, మధ్యలో భూలోకం, కింద క్రింది లోకాలంటే అతల వితల సుతల తలాతల మహాతల రసాతల పాతాళ లోకాలు, అవి నరకలోకం కింద ఉంటాయని చెప్పుకున్నాం. సో 14 లోకాలని బ్రీఫ్ గా ముల్లోకాలు అనడం ఎందుకు అంటే ఇందుకు పైలోకం, మధ్యలోకం, క్రింది లోకాలు. సో ముల్లోకాలలో కూడా నీకంటే గొప్పవారు ఎవరైనా ఉన్నారా అని చెప్పి భగవంతుణ్ణి ఈ రకంగా ఇట్లా స్తుతిస్తున్నాడు మళ్ళీ అర్జునుడు. సో ఎప్పుడు చూడనటువంటి ఈ విశ్వరూపాన్ని చూసి ఆనందించాను, అయినా కూడా నా మనస్సు మరి కొంచెం భయంతో బాధపడుతోంది అంటూ అర్జునుడు అంటున్నాడు అనమాట. సో
ఉమ్. ఇంకా ఏమంటున్నాడు? తస్మాత్ ప్రణమ్య ప్రణిధాయ కాయం ప్రసాదయే త్వామహమీశమీడ్యం పితేవ పుత్రస్య సఖేవ సఖ్యు ప్రియాయార్హసి దేవ సోడుం. నువ్వు అన్ని జీవులకు పూజనీయమైన దేవాది దేవుడవు కాబట్టే నేను నీ ఎదుట సాష్టాంగపడి గౌరవపూర్వకంగా ప్రణమిల్లుతూ నీ దయ కోసం అర్థిస్తున్నాను. తండ్రి గనక ఒక పుత్రుడి యొక్క అవిధేయతను, మిత్రుడు గనక మిత్రుడి అమర్యాదను, ప్రియురాలి వేళాకోలాన్ని ఏ విధంగా సహిస్తారో నేనేదైనా తప్పులు చేస్తే దయతో నువ్వు కూడా నన్ను సహించు అంటున్నాడనమాట. అంటే ఇక్కడ మరి దానికి ముందు ఏమన్నాడంటే సఖేతి మత్వా ప్రసభం యదుక్తం హే కృష్ణ హే యాదవ హే సఖేతి అజానతా మహిమానం తవేదం మయా ప్రమాదాత్ ప్రణయేన వాపి యచ్చాపహాసార్థమసత్కృతోసి విహారశయ్యాసన భోజనేషు ఏకోధవాప్యచ్యుతా తత్సమక్షం తత్క్షామయే త్వామహమప్రమేయం. నీ మహిమలు తెలియక నేను నిన్నేదో మిత్రుడు అనుకుని కృష్ణ యాదవ మిత్రమా అంటూ ఎన్నో రకాలుగా సంబోధించాను. ఒక్కొక్కసారి ప్రేమతో, ఒక్కొక్కసారి తెలియని మూర్ఖత్వంతో కూడా నేను చేసిన ఈ తప్పులన్నిటినీ దయతో క్షమించు. మనం ఇద్దరం విశ్రాంతి తీసుకునేటప్పుడు, ఒకేసారి కలిసి భోజనం చేసేటప్పుడు, ఒక మంచం మీద పడుకున్నప్పుడు, వేళాకోళంగా కొన్నిసార్లు ఒక్కళ్ళమే ఉన్నప్పుడు, ఒక్కొక్కసారి వేరే మిత్రుల సమక్షంలో కూడా నిన్ను వేళాకోళం చేసి అగౌరవపరిచాను కాబట్టి అచ్యుత నా అపరాధాలన్నీ క్షమించు అంటున్నాడు. ఇప్పుడంటే ముందు కూడా భగవంతుడని తెలిసినా కూడా ఆ మిత్రుడనే రూపంలో ఉండేసరికి అది ఇప్పుడు సమస్త విశ్వంలో ఉన్న విశ్వరూపాన్ని చూసేసరికి భయపడుతున్నాడు. ఇవన్నీ గుర్తొచ్చి కూడా నన్ను క్షమించు అంటున్నాడు అనమాట. ఏ రకంగా? నువ్వు అందరికీ తండ్రివి, పూజనీయుడువు. మరి నువ్వు నేను చేసినటువంటి తప్పులను, ఒక తండ్రి పితృడి అవిధేయతను, అలాగే మిత్రుడి అమర్యాదను, మిత్రుడు గనుక ఇంకొక మిత్రుడు అమర్యాదను, ప్రియురాలి వేళాకోలాన్ని ఎలా సహిస్తారో నువ్వు కూడా నా తప్పులన్నీ దయతో సహించు అంటున్నాడు అనమాట. అదృష్టపూర్వం హృషితోస్మి దృష్ట్వా భయేన చే ప్రవ్యధితం మనో మే తదేవ మే దర్శయా దేవరూపం ప్రసీద దేవేశ జగన్నివాస. అదృష్టపూర్వం, ఇంతకు ముందెప్పుడు చూడని ఈ రూపాన్ని హృషితోస్మి, చాలా సంతోషిస్తున్నాను ఈ రూపాన్ని చూసి. దృష్ట్వా, ఇదివరకు ఎప్పుడు చూడని ఈ రూపాన్ని చూసి చాలా సంతోషిస్తున్నాను. అయితే మరియు భయేన ప్రవ్యధితం మనోమే, సంతోషించడమే కాకుండా కొంచెం భయపడుతున్నాను కూడా, వ్యధ చెందుతున్నాను కూడా మనస్సులో నేను. తదేవమే దర్శయ దేవరూపం, కాబట్టి నువ్వు నాకు నీ యొక్క రూపాన్ని, దేవదేవ నీ రూపాన్ని నాకు చూపించు. ప్రసిద్ధ దేవేశ జగన్నివాస, కాబట్టి దేవాది దేవ జగన్నివాస నన్ను అనుగ్రహించి నీ దేవాది దేవుడైన రూపాన్ని నాకు చూపించు అని అంటున్నాడు. ఎలాంటి రూపం అంటున్నాడు? కిరీటినం గదినం చక్రహస్తం ఇచ్చామి త్వాం ద్రష్టుమహం తథైవ తేనైవ రూపేణ చతుర్భుజేన సహస్రబాహో భవ విశ్వమూర్తే. కిరీటంతో, గదతో, చక్రంతో ఉన్న, శంఖంతో ఉన్నటువంటి పద్మాలు, ఈ అన్నీ ఉన్న నీ చతుర్భుజ రూపాన్ని చూడాలని ఉంది. తేనైవ రూపేణ చతుర్భుజేన సహస్రబాహో, 1000 చేతులున్న విశ్వమూర్తి నిన్ను నీ యొక్క 4 చేతులతో, కిరీటంతో, మరి చేతిలో శంఖంతో, చక్రంతో, గదతో ఉన్న పద్మంతో, ఇవన్నీ ఉన్న రూపాన్ని చూడాలని ఉంది అని అంటున్నాడు అనమాట. సో అది ఇక్కడ అప్పుడు భగవంతుడు మరి ఆ 4 రూపాలున్న రూపాన్ని, 4 చేతులున్న
రూపాన్ని, విష్ణు రూపాన్ని, తర్వాత తన ద్విభుజ రూపాన్ని కూడా అతను అడిగిన విధంగా చూపించాడు. సో అర్జునుడు ఇలా అడిగిన తర్వాత మరి కిరీటంతో గదా చక్రం ధరించిన నిన్ను చూడాలనుంది, నీ పూర్వరూపాన్ని చూపించి నన్ను అనుగ్రహించి దయతో నన్ను అనుగ్రహించు అన్నాడు కదా. 1000 చేతులున్న విశ్వమూర్తి 4 భుజాలతో ఆ పూర్వ రూపంలోనే నాకు సాక్షాత్కరించు అన్నాడు. అప్పుడు భగవంతుడు అంటున్నారు, శ్రీ భగవానువాచ మయా ప్రసన్నేన తవార్జునేదం రూపం పరం దర్శితం ఆత్మయోగాత్ తేజోమయం విశ్వమనంతమాద్యం యన్మే త్వదన్యేన న దృష్ట పూర్వం. సో మరి ప్రియమైన అర్జున, నువ్వు ప్రసన్నుడనై నేను నా అంతరంగిక శక్తితో ఈ భౌతిక జగత్తులో ఉన్న ఈ దివ్యమైనటువంటి విశ్వరూపాన్ని నీకు చూపించాను. ఈ విశ్వరూపం విశ్వం యొక్క రూపం కాబట్టి ఈ విశ్వం ఉన్నప్పుడే ఉంటుంది ఈ విశ్వరూపం. విశ్వం విలీనం అయిపోయినప్పుడు ఈ విశ్వరూపం ఉండదు. మరి విశ్వం యొక్క రూపం కాబట్టి ఆ విశ్వం ఎగ్జిస్టెన్స్ లో ఉన్నప్పుడే ఈ రూపం ఉంటుంది. కాబట్టి ఈ ప్రసన్నుడనై నేను నా ఆంతరంగిక శక్తితో భౌతిక జగత్తులో ఈ దివ్యమైన విశ్వరూపాన్ని నీకు చూపించాను. ఈ జగత్తులో అత్యంత దివ్యమైన రూపం ఇది. అది దర్శితం ఆత్మయోగా, నేను నా యొక్క ఆంతరంగిక శక్తితో నీకు ఈ రూపాన్ని చూపించాను. తేజోమయం విశ్వం, తేజోమయమైన విశ్వమంతా కూడా అనంతం ఆద్యం, అంతం లేనిది, బిగినింగ్ లేనిది అయిన ఈ తేజోమయమైన ఈ రూపాన్ని యన్మేత్వద్ అన్యేనా, నీకంటే ముందు వేరే ఎవరు కూడా నా దృష్టపూర్వం అంటే ఎవరు కూడా ఇంతకు ముందు చూడలేదు అని అంటున్నారు. సో ఈ దివ్యమైన విశ్వరూపం నీకు చూపించాను. ఇది తేజోమయం, అనంతం, ఆద్యం అయినటువంటి ఈ రూపాన్ని నీకంటే ముందు ఎవరు కూడా ఇంతవరకు చూడలేదు అని భగవంతుడు చెప్తున్నారన్నమాట. సో నా ఈ విశ్వరూపాన్ని నీకంటే ముందు ఎవరు చూడలేదు. ఎందుకంటే వేదాధ్యయనంతో గాని, యజ్ఞాచరణతో గాని, దానాలతో గాని, పుణ్యకర్మలతో గాని, తీవ్రమైన తపస్సులతో గాని ఇది ఎవరికి చూడశక్యంగా, ఇవన్నీ చేసినా కూడా ఈ వేదాధ్యయనం వల్ల, యజ్ఞాచరణ వల్ల, దానాల వల్ల గాని, పుణ్యకర్మల వల్ల గాని, తీవ్ర తపస్సుల వల్ల గాని ఇది చూడశక్యం కాదు. ఏది చేసినా కూడా ఇది కనిపించడం అంత సులభం కాదు అంటున్నారన్నమాట. కాబట్టి నా ఈ భయంకర రూపాన్ని చూసి నీవు భ్రాంతుడు, కలత చెందిన వాడివి అయ్యావు కాబట్టి అదంతా కూడా ఇప్పుడు అంతరించుగాక, అంటే నీ భ్రాంతి, నీ కలత అంతా పోగాక, ఇప్పుడు పోతుంది. భక్త, అన్ని కలతల నుంచి నువ్వు విముక్తుడవుకా, నువ్వు కోరిన రూపాన్ని ప్రశాంతమైన మనసుతో ఇప్పుడు చూడు అని భగవంతుడు తన యొక్క రూపాన్ని చూపించారన్నమాట. అడిగాడు కదా, మరి నాకు మీరే ఇంతకు పూర్వమే కిరీటంతో గదతో ఉన్నవి చూపించు అని. సో అది భగవంతుడు ఈ చూడు నీ కలత అన్ని కూడా పోగొడతాను అని చెప్పి చూపించారు. తన యొక్క 4 చేతులున్న రూపాన్ని, తర్వాత తన ద్విభుజ రూపాన్ని. ఆ విషయం సంజయుడు చెప్తున్నాడు. సంజయ ఉవాచ ఇత్యర్జునం వాసుదేవస్తథోక్త్వా స్వకం రూపం దర్శయామాస భూయః ఆశ్వాసయామాస చ భీతమేనం భూత్వా పునః సౌమ్యవాపుర్మహాత్మా. సో సంజయుడు ధృతరాష్ట్రుడితో చెప్తున్నాడు, ఇత్య అర్జునం వాసుదేవస్తథోక్త్య. ఈ రకంగా భగవంతుడైన కృష్ణుడు అర్జునుడితో, వాసుదేవుడు ఈ రకంగా మాట్లాడి స్వకం రూపం, స్వయం రూపం దర్శయామాస భూయ, తిరిగి తన యొక్క 4 చేతులున్న రూపం, ఆ తర్వాత ద్విభుజ రూపాన్ని ప్రదర్శించాడు. అలా మాసచ భీతమేనం, భయపడుతున్నటువంటి అర్జునుడిని ఓదార్చాడు. భూత్వా పునః సౌమ్యవ పూర్మహాత్మ, తన 2 చేతుల రూపాల్ని మళ్ళీ చూపించి ఆ తరువాత భయపడే అర్జునుడిని ఇలా ఓదార్చి సౌమ్యవంతుణ్ణి చేశాడు. కలవరపలేవాడల్లా మళ్ళీ సౌమ్యంగా అయ్యేటట్లు చేశారు. సౌమ్య రూపం చూసి అర్జునుడు మళ్ళీ
స్థిమితపడ్డాడు అని చెప్పి సంజయుడు ధృతరాష్ట్రుడితో చెప్పాడు. అది ఇక్కడ మనం చూస్తున్నాం. చివరికి భగవంతుడు తన మామూలు రూపంలో వచ్చినప్పుడు అర్జునుడు మళ్ళీ స్థిమితపడటం అది చూసి మళ్ళీ సంజయుడు అర్జునుడు అంటున్నాడు, అర్జున ఉవాచ దృష్ట్వేదం మానుషం రూపం తవ సౌమ్యం జనార్దన ఇదానీమస్మి సంవృత్తః సచేత ప్రకృతిం గతః. చూశాను ఇప్పుడు నీ మనుష్య రూపం చూసి తవ సౌమ్యం జనార్దన, నా మనసు మళ్ళీ సౌమ్యాన్ని శాంతిని పొందింది. ఇదానీమస్మ సంవృత్వ సచేత ప్రకృతిం గతః, మళ్ళీ నా యొక్క సహజ ప్రకృతి నాకు వచ్చింది అని చెప్పి చెప్తున్నాడు. అంటే ఇందాక కలవరపాటు స్థిమితం లేదు భయపడుతున్నాను అన్నాడు కదా, అదంతా పోయి ఇప్పుడు నాకు మళ్ళీ నా సౌమ్యత్వం, నా మనసు శాంతించింది, నా సహజ స్వభావాన్ని పొందాను అని చెప్పి అర్జునుడు అంటున్నాడు. అప్పుడు భగవంతుడి తర్వాత ఇది లాస్ట్ శ్లోక. మత్కర్మ కృన్మత్పరమో మద్భక్త సంగవర్జిత నిర్వైర సర్వభూతేషు యస్సమామేతి పాండవ. మత్కర్మ, నా కోసం కర్మ కృత్ చెయ్యి, మత్పరము, నాకు అర్పించి చెయ్యి, మద్భక్త, నా భక్తితో, నా మీద భక్తితో, సంగవర్జిత, అటాచ్మెంట్ లేకుండా. సో ఇక్కడ కూడా ఎలా చేయాలో చెప్తున్నారనమాట. మళ్ళీ పని, కర్మ అనేది మన పని. నా కోసం చెయ్యి, నాకు అర్పించి చెయ్యి, నా భక్తితో చెయ్యి, నా మీద అటాచ్మెంట్ లేకుండా. అంటే దేని మీద అటాచ్మెంట్? రిజల్ట్ మీద అటాచ్మెంట్ లేకుండా. నిర్వైర సర్వభూతేషు, అన్ని జీవరాశుల పట్ల శత్రుత్వం లేకుండా ఉండు. నిర్వైర, వైరత్వం లేకుండా ఉండు, శత్రుత్వం లేకుండా ఉండు. ఎవరైతే ఇలా ఉంటారో స, అతను మామేతి పాండవ, నన్నే పొందుతాడు. సో ప్రతి అధ్యాయానికి యోగం అని పేరు అని నిన్న మొన్న చెప్పుకున్నాం. దేనికి యోగం అని పేరు అంటే ఏ విధంగా భగవంతుడిని చేరుకోవాలి అనేది ఎవ్రీ చాప్టర్ లో ఒక్క శ్లోకంలో అయినా ఉంటుంది అని చెప్పుకున్నాం. అందుకే ప్రతి అధ్యాయానికి భగవంతుడిని చేరుకునే మార్గం ఒక్క శ్లోకంలో అయినా చెప్తారు కాబట్టి అన్ని అధ్యాయాలకి యోగం అనే పేరు ఉంది. సో భగవంతుడితో ఆ కాంటాక్ట్ లోకి ఎలా వెళ్ళాలి అనేది ఎవ్రీ చాప్టర్ లో ఒక్క శ్లోకంలో అయినా ఉంటుందని, అలాంటి శ్లోకం ఇది. సో నా కోసం పని చెయ్యి, నాకు అర్పించి చెయ్యి, భక్తితో నువ్వు అటాచ్మెంట్ లేకుండా చెయ్యి, అప్పుడు అది సర్వభూతేషు, అన్ని జీవరాశుల పట్ల శత్రుత్వం లేకుండా ఉండు. అలాంటి వాళ్ళు నన్ను తప్పకుండా పొందుతారు, చేరుకుంటారు అని చెప్పి చెప్తున్నారు. కామ్యకర్మలు, మానసిక కల్మషాల నుంచి విముక్తులై నా పట్ల భక్తితో ఉంటూ నా కొరకే కర్మ చేసేవాడు నన్నే తన జీవిత పరమ లక్ష్యంగా చేసుకుని అన్ని జీవరాశుల పట్ల విరోధ భావం లేకుండా ఉంటాడో అటువంటి భక్తుడు తప్పకుండా నన్ను చేరుకుంటాడు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. ఈ గీతా పాఠంలో ఏం నేర్చుకున్నాము అంటే సమస్త జీవుల పట్ల కరుణతో, మైత్రితో వ్యవహరిస్తూ భగవంతుడి ఆది రూపమైన ఈ శ్యామసుందర దివ్యమంగళ స్వరూపాన్ని ఆరాధిస్తూ భజించినట్లయితే మనం త్వరలోనే ఆయన ధామాన్ని చేరుకోగలం. సో అందరి పట్ల కరుణతో, మైత్రితో వ్యవహరిస్తూ ఆయన ఆది శ్యామసుందర దివ్యమంగళ స్వరూపాన్ని, భగవంతుణ్ణి ఆరాధిస్తూ మనం భజిస్తే త్వరలోనే ఆయన్ని చేరుకోగలము. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః.